ครับ สวัสดีครับ เอฟซี มื้ออื่นเป็นมื้อวันที่ 8 มื้อนี้สิได้ทำการขอหวยลาวกับน้องดุกดิก ฝากเอฟซี มีปะทะกันกับทางเมืองขอนแก่น ถ้าเบิ่งว่าทางขอนแก่นกับทางน้องดุกดิกสิได้คือกันบ่นะครับ กำลัง เดี๋ยวพาน้องไหว้พระก่อนจะเข้า ถูก เตรียมน้ำแดงนำแหน่เด้อ อยู่ในนั่นละ อยู่แถวๆ นั่นละ หาเบิ่ง สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ พุทธบูชา ธรรมบูชา สังฆบูชา ขอบูชาคุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณบิดามารดา คุณครูบาอาจารย์ สาธุ สาธุ สาธุเด้อ ครูบาอาจารย์ ลูกหลานสิได้ขอโชคขอลาภนำกุมารไข่ กุมารพายทอง ตลอดทั้งกุมารตาแดงหมู่นั่นละ ที่อยู่นี่ สิงสถิตอยู่นี่ ขอครูบาอาจารย์อย่าได้ขัดอย่าได้ขวาง คุณพระพุทธ คุณพระธรรมอย่าได้ขัดได้ขวาง ขอให้โปรดส่งเสริมลูกหลาน เฮ็ดอันใดลงไป ขอให้สำเร็จผล ขอให้ครูบาอาจารย์จงส่งเสริมลูกศิษย์ลูกหาด้วยเทอญ สาธุ สาธุ ไหว้พระลูก เฮ็ดดีๆ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ สาธุ ยกขึ้น ตั้งใจเฮ็ดดีๆ เอฟซีเขาเบิ่ง ปะริตวานะ เมตตัง สะเมตา ปะทันตา อะวิกขิตตา จิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เขวะ ทุหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คัมภันธะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะนัง สาธาโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัส Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. สาธุ สาธุเด้อ คุณครูบาอาจารย์ ลูกหลานยอยืนคู่ค่ายถวายขันธ์ห้า แปด ผ้าขาววาหนึ่ง ปัจจัย 12 บาท ลูกหลานสิทำการขอเลขลาวข้ามโขงมื้ออื่นวันที่ 8 ขอให้มาแต่สามตัวตรงๆ ไข่เอ้ย บอกพ่อให้ตรงๆ เด้อลูกเด้อ สาธุ นั่งเอาดีๆ สวดมนต์เอา สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตังเปิดธรรมะไป เอาเข้ามาอยู่นำลูกเด้อ เข้าไปอยู่นำลูก เอาดีๆ นะ ต้องไปเก็บ ก็แก๊ก ก็แก๊ก 181 181 แต่พอเราคุณว่าใครเอ้ย อย่าให้เสียหน้าเด้อ 181 สองตัวมีบ่ บ่ แท้บ่ล่ะ กุมารไข่ติ แม่น 578 เลยอะ คนนี้ก็มาคล้ายๆ กันกับเมืองขอนแก่น ปะทะกันซะแล้วงานนี้ กุมารไข่เอ้ย ขอให้มันจริงเด้อ อย่าได้อันนี้เขา จะได้ตั๋วเขา อยู่นำกันจักองค์ตอนนี้ ยังอยู่เบิดซุคนบ่ อยู่ทุกองค์บ่ อยู่เบิด ตาแดงเด้ ตาแดงลงมาบ่ บ่ องค์อยู่นี่เด้ล่ะ องค์อยู่นี่เพิ่นบอกบ่ แท้เด้อ ขอเลขลาวมื้ออื่นนี่เด้อนี่ วันที่ 8 นี่ ข้ามโขงเด้อนี่ ฮะ ปลุก ปลุก อันนี้จับเบิ่งดูนี่ นี่ จับดีๆ หันมาทางพี้นี่ เออ เนี่ย เลข ระหว่างทางขอนแก่น เอฟซี มื้ออื่น เลขลาวของขอนแก่นนี่มา 719 710 9 กับ 0 นี่คล้ายๆ กัน เขาเลยกันไว้เป็น 9 เลขกุมารไข่เป็น 181 ขอให้เอฟซีพิจารณาเอาเด้อ บาดนี้ เพราะว่าการที่ได้ลองเสี่ยงโชคกันเบิ่งว่ามันเป็นจั่งใด ระหว่างทางเอฟซีนี่ได้มาจากไหนวะติ ทางเอฟซีเขาให้เขานั่งคือกันกับแม่นางผมหอม ขอจุดธูปเอา หรือว่าเขาเฮ็ดจั่งใดมานี่ล่ะ ผมก็บ่เข้าใจ แต่ว่าเขาให้มาตลอด เพราะว่าเลขลาวทางแม่นางผมหอมเนี่ยก็บ่ค่อยพลาด จั่งคืนที่ผ่านมาว่าหั่น โอ้ย เพิ่น จดมาให้บ่เบิด เพิ่นให้ตั้งแต่ 1 กับ 7 มา ก็เลยไปพลาดซ้ำซะ เพิ่นบ่เห็นเลข 2 บัดออกมาพัน 27 172 คันซั่นได้สามตัว มื้อนี้ได้ออกมา 719 หรือ 710 ทางขอนแก่น ทางน้องดุกดิกนั่งกับกุมารไข่ได้ 181 ของกุมารไข่ ที่เลขกุมารไข่บอกเนี่ย ให้พิจารณาเอาบัดนี้ เอฟซี สู่ผู้สู่คนก็ดี เบิ่งบัดนี้สิได้อธิบายให้ฟัง การที่ได้พัฒได้นี่กันเนาะ เด้อ บาดนี้สิให้เบิ่ง บาดนี้ชัดเจน สิอธิบายฟัง เนี่ย ทางขอนแก่นนี่สายบนนี่ครับ 719 710 คือข้ามโขงมื้ออื่นเด้อ ลาวพัฒนาก็ไปได้ ลาวสามัคคีก็ไปได้ โดยมาก ถ้าบ่ไปลาวพัฒนานี่ ไปลาวสามัคคีเลยเด้อครับ จำไว้เด้อนี่ ต้องอย่าทิ้ง ไปเลย ทั้งสามัคคีไป ทั้งพัฒนาเลยมื้ออื่นนี่ บ่ผิดหวัง ถ้าไปทั้งลาว ทั้งสองตัวนี่ มื้ออื่น 2 ทุ่มครึ่งนี่ เพราะว่าเลขเขาเข้าตลอด ถ้าบ่เข้าลาวพัฒนาก็เข้าลาวสามัคคี นี่แหละครับ มีส่ำนี้ล่ะ ให้เบิ่งเอาบัดนี้ นี่คือคำอธิบายของผม อธิบายให้ฟังตัวนี้ แต่ของน้องดุกดิกนี่บ่อธิบายยาก เพราะว่ามันเป็นที่ว่ากุมารอยู่ในนี่ เพิ่นบอก เพิ่นให้โชค โดยมากเพิ่นก็ให้มาตลอดล่ะ เลขลาวก็ดี เลขข้ามโขงก็ดี สาธุ เสสังมังคา เพราะว่าเพิ่นให้ตลอด เลขอยู่นี่ แต่ว่าเฮาหากเอาบ่เป็นจักเทื่อ ที่ได้มาออกให้เป็นเลขข้ามโขงนำนี่ เนื่องจากเอฟซีเพิ่นขอมาว่าน้องดุกดิกนั่งเนี่ย โดยมากมันสิออกข้ามโขง ก็เลยให้ลงเป็นข้ามโขงแหน่ หวยใหญ่ก็เดี๋ยวสิสลับให้ เดี๋ยวสิสลับข้ามโขงให้กับหวยไทยเฮา กะการเล่นก็ให้พิจารณาเอาว่า มันเป็นจั่งไหนมาจั่งไหน สิ่งที่เหลือก็มีส่ำนั้นล่ะวะ ท้ายสุดนี่ก็ขอให้เอฟซีสู่ผู้สู่คน จงมีโชคมีลาภเด้อ เดี๋ยวอันนี้ขอลาพระจากอันนี้ก่อน เอาละ อ้าว มาไหว้พระออก อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ สาธุ สาธุเด้อ ครูบาอาจารย์จงประสิทธิ์ประสาทให้ลูกให้หลาน ให้ลูกหลานเจริญเจริญ สาธุ ขอให้เอฟซีสู่ผู้สู่คนมีโชคมีหมานนำกัน อำลาพาจากเด้อบัดนี้ สาธุ สวัสดีเอฟซี อย่าลืมกดไลค์กดแชร์ให้เป็นกำลังใจเด้อ กดติดตามให้น้องไว้ อ้าว บัดนี้